ก็จะได้ออกรายก๋านนะ เกี่ยวกับธรรมะ กำสั่งสอนขององค์สมเด็จพระสัมมาสัมพุทธเจ้า เมื่อเจ๊านี้ก็ได้ฟังเนี่ย ธรรมบรมโฆษาเนี่ย พ่อนันทพรเอาออกสถานีของวัดป่าแดง เราก็ฟังแล้วก็บางทีคนฟังก็อาจจะนั่นอยู่ ฟังเรื่องราวของธรรมบรมโฆษา แต่มาเถิงตี้พญาเนี่ย เขาเนี่ย พญาฝันน่ะนะ ฝันว่ามีคนเอาแหวนมาหื้อ แล้วก็เอาซุบ กวงนึ่งมันหลุดมือไปเนี่ย หลุดมือตกดิน ก็คนเนี่ยขุดนะ จ๋นมันก็บ่ได้ปบแหวนกวงนั้น แต่มาแถมแหวนกวงนึ่งก็ฮู้สึกว่ามันใสสว่างเนี่ย พญาฝันไปอย่างนี้ก็มีคนนะเอา เขาเรียกว่านะ ความฝันนะเนาะ มันเป๋นความฝัน แต่ภายหลังก็มีนายพรานมาบอกว่า ไปพบเนี่ย นางนะ นางสองคนนะ คือผู้ปี้ หมายความว่าเป๋นลูกหมานะนะ เป๋นลูกหมา แต่ว่าผู้ปี้กับผู้น้องเนี่ย ว่ามันสวยงามอย่างนั้นอย่างนี้เนี่ย มาบอกหื้อกับพญา ใผ ฮะ อ๋อ เดี๋ยวๆ นะ ก่ำลังออกอากาศพอดีนะ รอก่อน เออ รอก่อน นะ คนนะ ฝูงหมู่ตาสาตาสี ข้าลงตังในและนอก ปากั๋นนะ เยาะเยาะ เยาะเยาะ เลาะอันเล่นไข้หัว ว่าพญาเฮาเมาบ้า เปื้อว่าตัณหามีมาก ปอว่าใค่ ปอว่าได้ยินนะ เปื้อนมาไหว้อาสา ว่านางงามนะ สองปี้น้อง อยู่ในป่าเต้านั้น และก็ว่าใค่ได้ กั๋นว่าได้หันรูปหน่อไท้นางงาม สักปันใด ก็เหลือกว่าอันนี้ก่อนแล เมื่อนั้นคนตังหลาย ก็จึงปากั๋นไข้หัวพญา จ๋นน้ำต๋าปอยา ก็มี และโสราจา อันว่าพญาก็มีสิเน่หารักกับด้วยนางตังสอง มีตัณหาวู่ไหม้เต๋มตั๋วเต๋มต๋น มีใจ๋เวโวนยะยาว เต้าจึงป่าวอาชญาไปว่า หื้อเสนาในเสนานอก หื้อป่าวตุ๊กข้อ ตุ๊กขอกดาว ปัดจะหื้อจัดกั๋นมาในวันนี้ วันพูก กูจักไปสู่ป่าพนาไร่เถื่อนท้อง กูจักไปนำเอาสองหน่อแก้วนาฏน้องมาเป๋นเตวี หื้อสูเลือกเอาจ๊างม้าอันตี้ดีดี แต่ธรรมดา ธรรมจาติ หื้อนำมา หื้อนำมาตี้มีมาแต่ก่อน หื้อจัดกั๋นมา อย่าหยุดหย่อน อย่าหื้อผ่อนเสียหื้อได้ สืบ 12 อโคเพณี หื้อตันวันนี้รีบเต๊อะ เถิงวันพูกเฮาจักไป หื้อสูเผี้ยวหนตาง หื้อแป๋งตำหนักตี้เฮาจักไปย่างเต๊อะ ย่างเต๊อะ มอกด้าน 12 แป๋งหื้อเก๋ณฑ์กั๋นหลายหมู่ พร้อม ผัวบ่อยู่ก็หื้อเมียไปเต๊อะนะเปื้อนเหย กั๋นว่าพญาตั้งอัธยาดังนี้ แล้วก็ลุกนั่งนอนยืนเตียวไปมา เป๋นดั่งจักได้หันหน้านางนารีนาถน้อง จักได้มาร่วมห้องหอคำแห่งต้านแต๊แลนา รัตติยาในคืนนั้นรุ่งแจ้งมาแล้ว ต้าวตนแก้วราชาก็เรียกหามายังเสนาธิบดีหื้อตี๋ก๊อง ฮ้องป่าวหื้อจาวเมืองมาพร้อมกั๋นนะ กะณนาสังขยาว่าได้ 12 อโคเพณีแล้ว พญาก็ขึ้นขี่จ๊างแก้วมหาชัย เสด็จไปด้วยจตุรงคเสนา ก็เข้าไปสู่อรัญญาป่ากว้าง ไปได้ 3 วันจึงรอดตี้อยู่ยอดนางงาม นางงามเจ้าแม่ บัดนี้กูจักแห่เอาเมือ เมื่อนั้นต้าวก็หื้อคนตังหลาย แป๋งสนามตั้งทัพอยู่ก๋างป่าดงตี้นั้นหั้นแล เมื่อนั้นพญา เมื่อนั้นพรานป่าจึงไหว้สาพญาว่า ข้าแต่มหาราชะเจ้า ผู้ข้าขอไปก่อน เปื้อกั๋วนางตังสองหนีเสียตี้อยู่ ข้ากั๋วพญาจอมใจ๋บ่ได้เอามาเป๋นเมียมิ่งแก้วเตียมคิง ผู้ข้าขอเอาลิโปนไปตวย 300 ไปรักษาระวังแวดเฝ้า กั๋วนางหน่อเน่าหกหนี พญาจึงกล่าวว่า ดี ดีแต๊แล ต้านจุ่งไปก่อนเฮาเต๊อะ ตี้นั้นพญา ตี้นั้นพรานป่ากับคน 300 ก็ปากั๋นไป ก็ไปถ่อมท่า กอยดูอย่าง ก็กอยดูนางศรีบุญจูปี้น้อง ก็ได้ยินเสียงปี่พาทย์ก้องมโหรี มีก๋องเนืองหนอเนืองนันทั่วต้อง ดอยดง ดอยดง นวลอนงนาถน้อง น่ะ น้อ เดี๋ยว เดี๋ยว น้องเหวหาวก็ปากั๋นนะ ขึ้นนาสู่ผาสามกร ตี้ปายยามโบนนะ พรานนาป่าก็หื้อคนแวดนะ ไว้รักษากั๋นว่าพญามารอดแล้ว อันว่าตี้อยู่ต๋นแก้วนางสีบัวตอง พญาก็หันตี้อยู่ตี้นอน อันนาเป่า ต๋ามนาพรานนาบอกเล่าจุอัน เมื่อนั้นพญาก็หันพรานนาป่าเหลียวมา พญาก็เข้าไปใก้ ก็หันใส่นางนาฏไท้ ลี้อยู่บนนาดอย พรานป่าก็ว่า ขอพญาฟ้า ขอพญานะ ขอพระเจ้าฟ้า จุ่งก้อยขึ้นไปต๋นเดียว พระบาทก็นวดเหนี่ยว นวดน้าวเอาสองน้อยนาฏลงมาต๋ามอันควรจะแล นา ณ ตี้นั้นนางแก้วก็หนีไปลี้อยู่หลังผา กั๋นว่าหันพญาขึ้นมา ก็ร้องไห้เอาหน้าแนบแตบติดกับพญา ก็เอามือขวากำเกาะกอดนางแก้วยอดหัวใจ๋ แล้วจึงเจียรจาว่า สลีกัญญาเหย น้องนาฏเจ้าอย่าลำบากอันใด อย่าตกใจ๋วะวุ่น ทำหื้อใจ๋ขุ่นมัวหมอง เจ้าสายสมรน้องนาฏ จุ๋งปากล่อกำ จากจุ๋งปากล่อปี้สักกำเต๊อะ ปี้ก็กึ๊ดใจ๋เถิงเมียขอ เมียน้องนาฏ เมียคอนนาฏน้อง จึงเข้ามาสู่ห้องอรัญญา นางจุ๋งปากจ๋ากับกูปี้ อย่ารีบลี้อำพราง ปี้ก็เดินตางมาหลายโยชน์ กูปี้ก็ข้องโสดบ่มีเมีย เป๋นใดเสียก็เอาหื้อได้มา มาหันน้องนางนาฏไท้ ปี้ก็ใจ๋ดี ปี้ก็จักขอเอานางเมือไว้เป๋นเตวีจอมนา มณี น้องนาฏอย่าได้ อย่าไขหยาดเก๋งกั๋ว เจ้าทูลหัวจุ๋งเบนมาหากูปี้เต๊อะ นางแก้วแก่นไท้ ไปเสวยเมือง ขอจอมนา หน้ามาหากูปี้เต๊อะ กูปี้นี้ก็หากเป๋นพญา เป๋นพญาราช ขอนางแก้วน้อยนาฏ แห่งงาม ปี้อย่าได้กั๋ว ปี้จักเอาเจ้า ตู จักเอาเจ้าตูนวันนี้เถิงถูก อันจักเอาวันพูกนั้นปี้ก็บ่เปิงใจ๋ ปี้ก็กึ๊ดเถิงอยู่ใจ๋ ใจ๋ กึ๊ดเถิงนางแก้วแก่นไท้ ไปเสวยเมือง ขอจอมบุญเรืองน้องปี้ จุ่งไหว้หน้ามาหากูปี้เต๊อะ เจ้าหัวใจ๋ปี้เหย สิธิกา ส่วนว่านางผู้ปี้นั้นนา กั๋นว่ามันหันพญาขึ้นมาหา ก็มีมายาใจ๋หม้อ จึงไหว้หน้าล่อพญาอยู่หั้นแล ส่วนว่านางสลีบัวตองผู้น้องนั้นก็เอาแนบแตบไว้กับผา ก็กึ๊ดใจ๋หาสุอัน สุนัก สุนักขาแม่หมา อยู่ใจ้ใจ้ บ่อยาก บ่ปากบ่จ๋า กับอันด้วยพญาสักกำหั้นแล ส่วนว่านางเจตทะกาผู้ปี้ก็ปากจ๋าล่อกับพญา กำอันนั้นจักปอหู นางผู้น้องนั้นก็บ่มีแล พญาก็จักเอาแขนนางบัวตองผู้น้อง กอดเอาไว้กับอกแล้ว ก็จูบโจมดมแก้มย้ายแย้ม แล้วจึงเจียรจาว่า สลีกัญญาเหย นางน้องรักปี้ จื้อน้องนางว่าดังลือจา ดังลือจายอดเสมอต๋า ตี้นั้นนางสลีกัญญาบอกหื้อพญาว่า สลี บอกหื้อพญาว่า จื้อสีบัวตองก็มีและ โกจิปะบางพ่องว่าแม่นางเป๋นหมา เป๋นใผผู้ใดมาใส่จื้อหื้อเจ้านั้นจา ปริหาระโก ก็แก้ว่า ยังมีกิกกาลิ กิกกะลิผู้นึ่งมาหันนาง จึงกล่าวว่า สลีบัวตองเหย เจ้าปี้สัง และมาว่างามล้ำยิ่ง เหลือคน เหลือคนปี้บ่มี บ่มีปกหางโขน กั๋นว่าปี้เป๋นโขน บ่ได้นางมาเป๋นเมียแนบข้างไว้ อยู่สางนอนใน กูปี้ก็บ่ยอมใจ๋และอันและนา แม่นว่าต๋าย ต๋ายกา ต๋ายกา กูปี้ก็บ่หลับได้ หันเมืองนางแล้วเหมือนดังบ่ต๋ายนั้นแหละ เพราะเหตุนั้นจึงฮู้จื้อนางว่าสลีบัวตอง เปื้ออั้นนา และกันว่าพญาฮู้จื้อนางงาแก้วว่าสลีบัวตองแล้ว พระก็จึงเกาะกอดนา เน้าคอมาจูบโจม โดมแก้มใค่หัวย้ายแย้ม ยองใหญ่จึงเจียรจาไปว่า ป้อแม่น้องนางจื้อดังลือจา นางกล่าวว่า ปิตามารดาป้อแม่แห่งข้า บ่ฮู้ว่าจื้อสันใด ผู้ข้าอยู่ก๋างดงไพรป่ากว้าง เอาสัตว์เป๋นจุมเปื้อน ป้องก๋าง เปื้อนป้องกวางทลายเถื่อนทอง วอกก้างนางนีแลดจ้าง เสมอ แลดจ้างเสือหมี ราชสีห์ เสือโคร่ง เสือเหลือง ร้องส่งก้อง คือส่งก้องกิรีสกุณีมีหลายมาก ก็ลำบากนานา ข้าจึงบ่ฮู้จื้อปิตามารดาแห่งข้า เปื้ออั้นแล บัดนี้พญาเจ้าฟ้าว่าจักเอาไปเป๋นเตวี ขออัญจุลีข้าพระบาท ข้าน้อยนาถบ่จ้างจักเมือได้ ข้าอยู่ป่าไม้อรัญญา เหตุว่าบ่เกยอยู่ บ่เกยฟู่จ๋ากับใผคนใดสักเตื้อ ขอกับด้วยพระราชะเจ้า อย่า พระราชะเจ้าผายเผื่อนารี ขอพระมุนีจุงโผด อย่าหื้อข้าเป๋นโต้ษสังสักอัน ขอพระจอมธรรมเจ้าป้อ วางน้องเนาหน่อ อยู่อรัญญาแด่เต๊อะ ตังสุตวา พญาได้ยินกำนางกล่าว ใจ๋ร้อนพระพาวปานไฟ พระภูวนัยจึงเอามือมาลูบหลังนางแก้วว่า อดใจ๋เมือกับด้วยปี้เต๊อะ เจ้าปี้จักเอาขี้จ๊างแก้วตั๋วมหาใจ๋ เจ้าไปกับด้วยปี้เต๊อะ ปี้จักเอานางเมือไว้เป๋นนางพญา แม่นว่านางใค่มาแอ่วอรัญญาตี้เกิดเมื่อใด กูปี้ก็บ่ห้าม กูปี้ก็จักต๋ามใจ๋นางน้องตุ๊กเมื่อ และเมื่อนั้นนางจึงจ๋าถามกับด้วยปี้ต๋นว่า ปี้ดูยังจักว่าสันใดจา ตี้นั้นเจษฐากาผู้ปี้ขานตอบกำน้องว่า แม่นน้องบ่ไป ปี้ก็จักไปผู้เดียว และนาว่าอั้นแล้วมันก็ลงมาจากดอย ลงมาก่อนนั้น น้องก็เก็บเอาครอบครัวดี มีขี้หญ้าขี้เผิ้ง งาจ๊าง เขากวาง นอแรด ตังเครื่องครัวนอน ขึ้นใส่หลังจ๊างเต๋มสามตั๋วแล้ว ก็ขึ้นขี่จ๊างอยู่หั้นแล ส่วนว่านางพญา ส่วนว่าพญาบรมโกษา ก็จักเอาแขนหัตถานางหน่อเนา ก็นางหน่อเนา ก็จักเอาลงดอยมา นางก็บ่หานเสื้อผ้าครอบครัวสังสักอัน ก็หานนางผู้ปี้ ขึ้นขี่จ๊างปวงคำอยู่ก่อนแล้ว ดังอั้นนางก็ต่ำก้อยน้อยใจ๋ มักน้อยใจ๋มากนัก เหตุว่าบ่หันหน้าแม่สายใจ๋ อันไปหากิ๋นอยู่ยังป่าบ่ตันมาเตื้อ นางแก้วก็ขึ้นไปนั่งอยู่ก้อนผา ร้องไห้เอามือเจ็ดน้ำต๋า ไห้หาแม่ พระมารดาแห่งข้า อย่าหื้อเป๋น หื้อเป๋นอนตราย ขอเตวดาเจ้าจุ่งบอกแม่สายใจ๋แห่งข้าว่า พญาเจ้าเอาเมือเป๋นเตวี อันอยู่ในเมืองพาราณสีปู๊นว่าอั้นเต๊อะ กั๋นว่านางกล่าวสันนั้นแล้วก็ร้องไห้ต้าวสยบไปก็มีแล ส่วนว่าพญาก็ฮกไปอุ้มเอานางมาใส่จ๊างตั๋วจื้อว่ามหาชัย แล้วพญาก็ขึ้นนั่งเหนือคอจ๊างมากับด้วยนาง แล้วคนตังหลายก็ตี๋ก้อง ตี๋ก๋องคะนองป่าว หมู่เสนาโยธาหอกดาบ ลานหอกดาบ เรียงยายเป๋นถ้อย บอกฮู้กี่ร้อย สา บ่ฮู้กี่ร้อย จั้นสังขยาบอก คะนานานับอันได้ ตราบต่อเต้ารอดเวียงปาราณสีแก้วกว้าง พญาก็หื้อคนตังหลาย สาง คนตังหลายสาง คนตังหลายสร้างปราสาทหื้อนางอยู่คนละหลัง ก็มีวันนั้นแล ตะมัตถัง ปกาเสนโต สัตถา อาหะ สัตถา สัพพัญญู พระพุทธเจ้าจึงจักเตสนาเป๋นคาถาว่า นาสะนักขี กะเวสันโต สะตะติ อวะเสยยัง พญาโคสา จักขอ จัก พญาโคสา จักคุง ดังนี้เป๋นต้น และ ภิกขเว ดูราภิกขุตังหลาย สุนักขี อันว่าหมาตั๋วนั้น วันนั้น อันพญาจักมาเอาลูกต๋นหนีนั้น ก็ได้ไปจะเดินหากิ๋นอาหาร ก๋ายลวดหลงอยู่ในป่าเสีย เสี้ยงวันค่ำก็ลวดนอนเสียในป่าหั้นแล ในคืนนั้น ยามจักใก้รุ่ง หมาตั๋วนั้นก็หันนิมิตทะฝันว่ายังมีเสือแผ้วตั๋วนึ่ง ก็มาควักเอาต๋าตังสองแก่น มันก็แล่นตวยเอาต๋า ก็ไปพบใส่ต๋าเบื้องขวาก่อน ก็เก็บเอามาใส่ ซ้ำว่าเจ็บ ซ้ำว่าเจ็บปวดวูบไหม้ ตุ๊กขเวทนา ซ้ำไปหันใส่ต๋าเบื้องซ้าย ก็เก็บเอามาใส่ ลวดแจ้งสายมากว่าเก่า ก็บ่มีความโศกเศร้าโศกา กั๋นว่าหมาตั๋วนั้นสะดุ้งตื่นแล้ว ก็ตกใจ๋กั๋วมากนัก ว่าเป๋นเหตุสันใดแก่กูอันจะลือ ฮู้ว่าจักเป๋นเหตุแก่ปุตตี๋ลูกแก้วกูจา ซ้ำว่าหลงไปได้ 3 วันแล้ว ก็เถิงวันถ้วนสี่นั้น จึงมารอดตี้อยู่แห่งต๋นก็มีแล ฝนก็ซ้ำว่ามาตกมากนัก เมื่อมาเถิงตี้อยู่แล้ว ก็บ่หันลูกแก้ว บ่หันลูกแห่งต๋น ใจ๋ก็เววนหดหู่ จึงไปเซาะหาตี้อยู่ลูกต๋นแต๊เล่า ตุ๊กเก๊าไม้ ตุ๊กเก๊าไม้เส้นหญ้าไพรสณฑ์ ก็เววนหาลูกเสี้ยงคืนและวันตังมวล นางก็ว่าได้ 9 วันก็มีแล ในวันถ้วน 10 นั้น มันก็มาพิจารณาดูยังตี้อยู่แห่งต๋น ก็หันรอยจ๊างย่ำหญ้า และต้นไม้เครือเขา อันจ๊างหักรากลงกิ๋น ส่วนว่าในวันนั้น ฝนก็มาตกลงใส่รอยจ๊างม้าเสียหั้นแล ในกาละนั้น เตวดาตังหลายก็มาเจียรจากั๋นว่า กาละปางนี้ ก็ร้อยว่าเสี้ยงวิบากแห่งหมาตั๋วนี้แล้ว และว่าอั้น แล้วเตวดาก็สำแดงหื้อหมาตั๋วนั้นทราบรอยลูกแห่งต๋นก็มีหั้นแล สานักขี ส่วนว่าหมาตั๋วนั้น ก็โดมรอยตี๋นไปตลาดต่อเต้าเถิงเวียงก็มี และหมาตั๋วนั้นก็ไปจวบปบใส่ลูก ใส่ลูกผู้ปี้เก๊าก่อนหั้นแล ปราสาทหลังนั้นเป๋นน้ำใหม่ เป๋นน้ำ ปราสาทหลังนั้นแป๋งใหม่ดังอั้น ก็เข้าไปสู่ปื๊นปราสาทหลังนั้นหั้นแล ขณะนั้นยังมีหมาตั๋วนึ่ง นอนอยู่ปื๊นปราสาทตี้นั้น มันก็เข้าไปถามหมาตั๋วนั้นต๋ามภาษาหมาว่า สหายยังอยู่นี่กิ๋นนี่อันจา หมาตั๋วนั้นกล่าวว่า เออ ข้าก็อยู่นี่กิ๋นนี่ และหมาตั๋วนั้นซ้ำถามว่า ปราสาทหลังนี้ใหม่แต๊แลหนอ ใหม่แต๊แลหนอ อันนาเจ้าตี้อยู่ปราสาทหลังนี้ เป๋นผู้ใดวะ เป๋นผู้ว่า เป๋นผู้ญิง และเป๋นผู้จายจา หมาตั๋วนั้นบอกว่าเป๋นผู้ญิง พญาเจ้าเอามาแต่ป่าปู๊นแล มีสองคนปี้น้องกับอันด้วยกั๋นนะ และปราสาทหลังอันนี้เป๋นผู้ปี้ หลังใต้เป๋นผู้น้อง และกั๋นว่าหมาตั๋วนั้นฮู้แล้วว่าเป๋นลูกแก้วแห่งต๋นแต๊ บ่สังกา มันก็เอามาเห่าหอนต๋ามภาษาหมาในปื๊นปราสาทตี้นั้น เปื้อใค่หื้อลูกแห่งต๋นฮู้หัน และสาเจติกา ส่วนว่านางผู้ปี้นั้น กั๋นว่าได้ยินเสียงหมาเห่าหอนอยู่หั้น มันก็จิ่งไขป่องเบ่งจร ผ่อดูก็หันเป๋นแม่ต๋นมาหา มันจิ่งคะนิงใจ๋ว่า บัดนี้แม่กูมาเถิงตี้นี่และ กูก็เผิดละอายคนตังหลายเมือง เปื้อนจักฮู้ว่ากูนี้เป๋นลูกหมา กั๋นว่าพญาฮู้ว่ากูเป๋นลูกหมา ก็เตี้ยงว่าจักบ่เอากูเป๋นเตวีแต๊แล กูก็จักได้หนีเสียปราสาทตี้นี่ จะแล กั๋นว่าคะนิงใจ๋ดังนี้แล้ว ก็สัญญาลงมาลุ่มว่าใผอยู่หั้นตังหนุ่มเฒ่าญิงจาย หูสูหนวก สูหนวกตัน สูหนวกกั๋นกา หมาใผมาเห่าหอนอยู่หั้น กู้ลักไล่ ปากั๋นไล่ตุ๊บบุบตี๋ใส่ไป หื้อหนีจากคุ้มวังกูไป ก๋ายปู๊นเต๊อะ ตี้นั้นคนตังหลาย ปากั๋นไล่ตุ๊บบุบตี๋หมาตั๋วนั้น สนั่นก้องทั่วตังเวียง ก็มี และหมาตั๋วนั้นก็หนีไปอยู่ป่าปู๊นก็มีวันนั้นแล สา พกิณียะ ส่วนนางผู้น้องนั้นแม่นว่านางได้เป๋นพญา ก็หาความสุขบ่ได้ ก็มากึ๊ดหาแม่แก้วแก่นไท้แห่งต๋น นางก็ หื้อเล่ร่นหาแม่ต๋น อย่า แม่ต๋น อย่าใจ๊นางคุเข่าไว้จุวันจุคืน ตุ๊กค่ำเจ๊าแลงงายก็มีแล ส่วนว่าหมาตั๋วนั้นกั๋นว่าหายอิดหายเจ็บหายปวด อันต้านบุบตี๋ต๋นแล้ว ก็ขึ้นไปหาลูกแห่งต๋นผู้อันเป๋นผู้น้องนั้น ก็เข้ามาสู่ปื๊นปราสาทนางผู้น้อง แล้วก็มาเห่าหอน เปื้อใค่หื้อลูกแห่งต๋นฮู้หัน และตี้นั้นนางสลีบัวตอง หน่อแก้วได้ยินเสียงหมามาเห่าหอน สันนั้นนางก็ไขป่องเบ่งจรเล็งดูก็หันเป๋นแม่ต๋นมาลอดเตี้ยงแต๊บ่สังก๋า จึงยอหัตถาใส่เกล้าไหว้แม่เป๋นเจ้า มารดาว่า สาธุ สาธุ แม่กูมาแล้ว จึงสัญญาไปลุ่มว่า ดูราเจ้าตังหลาย ฝูงอยู่ยังบนและลุ่ม ตังเฒ่าหนุ่มญิงจาย ผู้ใดเหลืออาชญาเหล่าไป จักเอาเป๋นโต้ษโจ๋รหนัก ผู้ใดด่าตี๋หมาตั๋วหอนอยู่หั้นนั้น กูอินดูมันหมาหลงเจ้า กูจักไปเอาข้าวหื้อมันกิ๋น ว่าอั้นแล้วนางก็ไปเอาถลายคำใส่ข้าวน้ำโภชนะอาหาร มีพร่ำพร้อมจุอัน นางก็เอาลงนบน้อมหื้อแก่แม่มารดา กั๋นว่ากิ๋นอิ่มแล้ว มันก็ฮู้ว่าลูกแก้วแห่งต๋นบ่สังก๋า กั๋นกิ๋นอิ่มนะแล้ว ก็หนีไปอยู่อรัญญาป่าไม้ แต่นั้นมานางจึงจมจื้นยินดี มา เหตุว่าได้อาหารแม่แห่งต๋นแล้ว และในเมื่อแม่หนีเข้าป่าไป นางก็ผ่อตวยแม่จ๋นสุดเจ้นต๋า ก็มีและ สา โลหะปะตุมัง ส่วนว่านางสลีบัวตอง วายแว่นฟ้า นออรหันตี มักใค่ได้สุนัขขีต๋นแม่มาไว้อุปัฏฐาก จึงจักเข้าไปหา ไหว้สาพญาว่า ผู้ข้าใค่ได้หีบสักอันใหญ่ 4 ศอก ขอพญาเจ้าฟ้าแป๋ง แป๋ง ปงปันข้า ผู้ข้าจักเอาไว้ใส่ของดี ข้ากั๋วมุสิกา หนูกัดเสื้อผ้า ขอพระเจ้าฟ้าจุงขุนนา ข้าใค่ได้หีบใหญ่ ข้าจักเอาไว้ใส่ของดีแลนา ตี้นั้นพญาบรมโฆษาต๋นเลิศแล้ว ก็กล่าวว่า ต๋ามใจ๋นางแก้ว จักเอาใหญ่ปันใดก็ต๋ามใจ๋นาง ต๋ามใจ๋นางเต๊อะ เมื่อพญาก็เรียกหามายังจ้างไม้ ผู้จ้างแป๋งหีบแป๋งหื้อดี ประดับด้วยแก้วมณีแต่ธรรมชาติ คำแดงกั๋นว่าแป๋งแล้ว ก็ปากั๋นหามมาหื้อนาง ราชบัวตองหัน และเมื่อนั้นนางก็เอามา นางก็เอาไปไว้บนหัว ตี้นางนอน ก็เอาลับซ่อนด้วยสลีอันยัดด้วยฝ้าย ด้วยฝ้ายอ่อนแตบสุขุมาลปายบน ก้างผ้าเพดานเจ็ดจั๊น ซ้ำก้างผ้าแวดวงในแถมเล่าหั้นแล เมื่อนั้นแม่ต๋นจักมานางก็หื้อคนตังหลาย หื้อคนตังหลายหนีเสียเสี้ยง นางก็แต่งอุบายด้วยเตจะบุญ นางผายแผ่ เปื้อฮักแม่มารดา นางผู้มีปัญญาเกมกล้า นางก็บ่ได้ด่าว่ามึงกู นางมีใจ๋มุตูผู้ตุ๊กข์ยาก นางก็บ่ขนาบเบียนใผ เป๋นผู้หญิงมีใจ๋นอกจากผัวต๋น เกิดมาเป๋นคนในโลก นางก็บ่ใส่โต้ษศีลไหม นางใจ๋บุญคนลุกุลอย่างนี้ หายากนักปราชญ์ เจ้าสรรเสริญ และอนาตตา ยะเม ใน อัญญะเม ในเมื่อนางสนักขีหมาตั๋วเป๋นแม่จักมา นางก็สัญญาแต่งใจ๊หื้อคนตังหลายอุบาย บ่หื้อใผหันนาง สุอพันนะ สุอพันนะ บูรณ์มาก ก็ลงไปอุ้มเอาแม่มารักษา ก็เอาใส่สมัญญา หามัญญาลาหิตใหญ่ เครื่องครัวกิ๋นมีมากนานา บ่หื้อพระมารดาได้ตุ๊กข์ยาก บ่ได้กั้นอยากสังสักอัน นางก็ไหว้นบขบยำ บ่ประมาทราสา ได้วาสา ได้วันมา ราสา ได้วันมาค่อย เจ้าพญาใหญ่บรมโคสา ก็ลงมาจากปราสาท เปื้อว่าจักดูยังหิตใหญ่อันใส่ของนาง ใส่เข้าของนางสะหลีบัวตอง เล็งหันแล้ว ยังต๊าวตนแก้ว ลงมาหานาง เมื่อนั้นนางก็ป๋งจีวิต ต๋ายกับด้วยแม่ เหตุอันได้ร้ายพางพญานั้นแล ตี้แต๊ จีวิตหมาหากต๋ายเสียก่อนหน้า พญามาหันและกั๋นว่าหมาตั๋วนั้นต๋ายแล้ว พญาอินทร์เจ้าฟ้า ก็ลงมาเอาไปส่งสการเสียแล้ว ก็เอาเข้าของเงินคำมาใส่ไว้หื้อเต๋มหีบก็มี และส่วนเข้าของเงินคำอันพญาอินทร์เอาใส่ไว้นั้น แม่นว่าจักออกวันและโกศก็ดี ก็เอาบัวละมวลป้ำเป็งอยู่ดังเก่า บ่ฮู้ขาดบกบาง และสาโลปะทะ ปะทุอะมัง ส่วนว่านางสะหลีบัวตอง เมื่อหันพญามาก็คะนิงใจ๋ว่า อโห โอยหนอ อาจจะในวันนี้ มะละนัง อันว่าความต๋าย ภวิสติ ก็มี เม แม่นว่า เม มัวว่าใน เอาละ วันนี้คิดว่าเนี่ย เอาเรื่องธรรมเนี่ย บรมโคสาเนี่ยนะ อันนี้เรื่องราวของคนนั้น มีความกตัญญู ฮู้ว่าอันผู้ใดมีคุณแก่ต๋นอย่างอั้น ก็เรียกว่าเนี่ย บ่ลืมคุณของต๋น ได้อุปถากป้อแม่ ได้ดูแลป้อแม่ อันนี้เป๋นเรื่องราวของธรรมบรมโคสา นี่ต่างกั๋น คนมันต่าง คนต่างคนนะ แต่บ่เหมือนกั๋นนะ เพราะว่าความฮู้ ความกตัญญู ความตี้ฮู้คุณของบุคคลตี้มีแก่ตั๋วอย่างนั้น อันนี้ธรรมนะ บรมโฆษานะ แต่ว่าเตสน์นะ แต่เจ้าเอาเทปเก่ามาเตสน์ แล้วก็เอามา แล้วฟังแล้วยังบ่สุด วันนี้ก็เลยต่อมาแถมอันนี้ แต่เรื่องราวมันก็เป๋นเรื่องตี้นั้นนะ ละเอียดอยู่ บุคคลเนี่ยมีความสำนึกนะ เถิงตั๋วจะต๋าย แต่ว่าบ่กั๋วต๋าย เพราะจาใดเนี่ย เพราะความฮักของเนี่ยมารดาผู้หื้อกำเนิดนะ ผู้หื้ออุปถัมภ์ค้ำจู จ๋นตั๋วเองเนี่ยมีชีวิตอยู่ได้เนี่ย เพราะว่าความฮักของผู้ตี้มีแก่บิดามารดานะ ผู้มีพระคุณก็ต่อตั๋วเองเนี่ยนะ อันนี้เป๋นแนวธรรมนะ ตี้เฮาจะต้องศึกษา ธรรมบรมโฆษาเนี่ย เป๋นเรื่องราวตี้เฮาจะต้องเอามาพิจารณา คนเนี่ย บางคนก็ว่า เอ๊ะ บางคนก็ เนี่ย ถูกลูกตั๋วเองเนี่ย บ่ใค่เอาใจ๋ใส่ บ่ดูแลนะ นี่ อันนี้จะว่าแล้วก็เป๋นกรรมแต่ละบุคคลนะ ตี้ได้สร้างสมมาบ่เหมือนกั๋น บางคนก็ลูกเต้าก็เอาใจ๋ใส่นะ ป้อแม่ ดูแลป้อแม่ บ่ทอดทิ้งป้อแม่ อันนี้ก็ยังเรื่องธรรมบรมโฆษานี่ก็เป๋นก๋านตี้ศึกษาชีวิตของแต่ละบุคคล วันนี้ก็ได้เวลาแล้ว ก็ขออนุโมทนากับพระครูวิศวัตร พระครูปริยัติ และท่านผู้ฟังทั้งหลาย ก็ขอหื้อมีความสุขความเจริญโดยทั่วหน้ากั๋น ขออนุโม